హాయ్ హలో నమస్తే అండి. మన ఇంటి రుచులు ప్రోగ్రామ్కి స్వాగతం సుస్వాగతం. ఈరోజు నేను వంట చేయట్లేదండి. నేను కనకాంబరం మొక్క గురించి మీకు చూపించాలని వచ్చాను. ఇదిగోండి ఈ కనకాంబరం మొక్క గురించి. ఇది విత్తనాల ద్వారా ఎలాగ మనము పెంచుకోవాలి, కొమ్మల ద్వారా ఎలాగ మనం పెంచుకోవాలో నేను మీకు చూపించాలనుకుంటున్నాను. ఇదిగోండి కనకాంబరం చెట్టుకి పూలు వచ్చి ఎండిపోయిన తర్వాత ఉండే కంకి అండి. ఇందులో ఇలాంటి కాయలు ఉంటాయి. ఆ కాయల్ని మనం ఓపెన్ చేసుకుంటే 3-4 విత్తనాలు ఉంటాయి. ఆ విత్తనాలు కూడా మీకు చూపిస్తాను. ఇదిగోండి ఇలాగ ఉంటాయి ఈ విత్తనాలు. ఈ విత్తనాలని మనము తడి నేలలో బాగా వర్షం పడినప్పుడు కానీ లేదా మనం కుండిని బాగా తడుపుకొని మట్టి తడిగా ఉన్నప్పుడు మనం వేసేసుకుంటే ఇలా హోల్స్ పెట్టుకొని విత్తనాలని వేసుకుంటే అవి చక్కగా వారానికంతా మొలకలు వస్తాయండి పైకి. మనం ఇలాగే వేసుకోవాలని ఏం లేదండి. కాయలు చెట్టుకు పూలు వచ్చి కంకులు ఎండిపోయిన తర్వాత కాయలు ఎండిపోయినప్పుడు వర్షం వచ్చినప్పుడు కానీ మనం నీళ్లు చెట్లకు వేసినప్పుడు కానీ ఆ కాయలు పగిలి అక్కడ ఇక్కడ అన్నీ చిందుతాయండి. విత్తనాలు చిందినప్పుడు ఈ కుంపట్లోనే కాక వేరే కుంపట్లో కూడా పడి మొలకలు మొలుస్తాయి. అవి చిన్న ఆకులు ఉంటాయండి స్టార్టింగ్లో మొక్క మొలిసినప్పుడు. ఇదిగోండి ఇది వారం మొక్క అండి. ఇది 3వ ఆకు 4వ ఆకు కూడా వచ్చేసింది దీనికి మధ్యలో. ఫస్ట్లో అయితే ఈ 2 ఆకులే ఉంటాయి. ఇది వారం మొక్క కాబట్టి కొద్దిగా పెద్దగా అయింది. ఇదైతే 1 నెల మొక్క అండి. ఇంత మొక్కలు అవుతాయి నెలకి. చక్కగా ఇప్పుడు ఇలా వచ్చిన మొక్కల్ని అక్కడిక్కడ వేరే కుండీల్లో ఒక్కొక్క కుండీలో ఒక్కొక్క మొక్కను పెట్టుకుంటే పెద్దగా వస్తాయి. ఇదైతే సంవత్సరం మొక్క అండి. సంవత్సరం అంతా నాకు పూలు ఇచ్చింది. ఇది ఇంకో మొక్క అండి. ఇది ఇంకా పెద్ద మొక్క. ఎప్పటి నుండో ఉంది, 1 సంవత్సరంన్నర నుండి ఉంటుందండి. ఇలాగా వచ్చి కంకులు పూలు అయిపోయిన తర్వాత అవి తుంపేసుకుంటూ ఉంటే ఇలాగ మరలా చిగుళ్ళు వచ్చి పూలు వస్తాయండి. ఇంకో మొక్కను చూపిస్తాను. ఇది 6 నెలల మొక్క అండి. నేను జూన్ జూలై నెలకంతా పూలు వచ్చేలాగా నేను డిసెంబర్ నెలలో ఆ టైంలో విత్తనాలు వేసుకున్నాను. ఇవి మొక్కలు వచ్చేసినాయి. ఇదిగోండి ఇంకా కొత్త కంకులు కూడా వస్తున్నాయి పూలు రావడానికి. ఇలాగ ముదిరిపోయిన ఆకులన్నీ పండుతున్న ఆకులన్నీ తీసేసుకుంటే ఎనర్జీ చెట్టుకు చాలా ఉంటుందండి. ఏం లేదండి, చెట్టుకి డ్రైనేజ్ సిస్టమ్ బాగుండేలాగా చూసుకోవాలి. లేకపోతే నీళ్ళు నిల్వ ఉండేలాగా ఉంటే చెట్టు కుళ్ళిపోయి చచ్చిపోతుంది. లేకపోతే మన దగ్గర ఎన్ని రోజులైనా చెట్టు ఉంటుంది. మనం విత్తనాల ద్వారా కొత్త మొక్కలు వేసుకోవచ్చు. లేదా కొమ్మలు కట్ చేసి కూడా మనము మొక్కలను కొత్తవి చేసుకోవచ్చండి. చక్కగా మనం పెంచుకోవచ్చు. ఈ కొమ్మల్ని మనం ఇంత కొమ్మల్ని మట్టిలో పెట్టేసుకుంటే అవి కూడా వేర్లు వచ్చేస్తాయి. అలాగా మనం కొమ్మ ద్వారా కూడా స్టెమ్ కటింగ్ ద్వారా కూడా మనము చెట్టుని పెంచుకోవచ్చు. విత్తనాల ద్వారా పెంచుకోవచ్చు. మనం ఎక్కడో తెచ్చుకోవాల్సిన అవసరం లేదండి. మన ఇంట్లో వచ్చిన పూలల్లోనే విత్తనాలు వస్తాయి. ఈ పూలన్నీ అయిపోయినాక ఈ కంకుల్లో విత్తనాలు కాయలు వస్తాయి. కాయలు పగలగొడితే ఒక్కొక్క కాయలు 3-4 విత్తనాలు ఉంటాయి. ఆ విత్తనాల ద్వారా మనం చెట్లను పెంచుకోవచ్చు. చూడండి ఎంత అందంగా ఉందో కనకాంబరం మొక్క. మరి చిన్న కుండీలోనే వేసుకున్నానండి. ఇది ఏమీ పెద్ద కుండీ కాదు, ఇంత చిన్న కుండీలోనే చూడండి చక్కగా పూలు పూస్తున్నాయి. మీరు కూడా ఇలా వేసుకోండి. మనకి ఏం ప్రాబ్లమ్స్ ఉన్నా కూడా ఇలాంటి పూలు చెట్లు చూస్తుంటే ప్రాబ్లమ్స్ అన్నీ మర్చిపోతామండి. చాలా హ్యాపీగా ఉంటుంది. రోజు ఉదయాన్నే ఒకసారి సాయంత్రం ఒకసారి చెట్ల దగ్గరకు వచ్చి చూసుకొని పోతే చాలా మనసు ప్రశాంతంగా ఉంటుంది. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.